মুসলমান ভাই বন্ধু অল, মুরব্বি অল, সিওলবা এলাকার মুসলমান অল, ইয়ান অইয়্যে দে আশেকে রসুলর এরিয়া, ইয়ান অইয়্যে দে আল্লার নবীর মুহাব্বতর এরিয়া। এই জাগা ইয়ানর মইধ্যে খবরদার, ফাটাফাটি ন গরিবা, দলাদলি ন গরিবা, একজন আরেকজনরে কাফের ন ডাইবা, একজন আরেকজনরে বেদাতি ন ডাইবা, একজন আরেকজনরে ওয়াবি ন ডাইবা। আঁরা বেগ্গুনে চাইদ্দে হুকুম্মান আল্লার অইবো, তরিকা নবীর অইবো, হুকুম্মান আল্লার অইবো, তরিকা নবীর অইবো, ব্যাখ্যা ইমাম আবু হানিফার অইবো। এভাবে গরি হায়াত্তান হাডাইয়েরে যগই, হার জানাজাত হাইট্টে হাত্তু হাঁদত লওয়া ফরে, এহনো ফইয্যন্ত হনিকায় ন জানে। খবরদার, ফাটাফাটি দলাদলি বেগ্গিন বাদ দঅ। ইন আর ন গরিবা। ঠিক আছে না রে বা? আল্লাহ তৌফিক দঅক, আমিন হঅ। ইনত লাভ কি? হনো ফায়দা নাই তো। ইনত শুধু এক্কান লাভ আছে, ইয়ান অইলদে ইয়ো কাফের অলর লাভ। আঁরারে এ হইজ্জা ইনত লাগাই রাইক্যে নি, সারা পৃথিবীর মইধ্যে নীরবে তারা মুসলিম দমন গরিবার পাঁয়তারা এবং গভীর চক্রান্ত ইতারা শুরু গরি দিয়ে। আঁরারে এডে ওয়াবি সুন্নির হইজ্জা লাগাই দিয়ে। আহা। রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মহব্বত, ইয়ান ইমানল্লাই বুলি শর্ত। আল্লাহ আঁরা বেগ্গুনর কলিজাত দিলত নবীর মহব্বত দান গরক, আমিন। হওয়া নই ইয়া? এক্কান নবীর আজমত, আর এক্কান নবীর মহব্বত। মহব্বত ইয়ানত মেহনত লাগে। মহব্বত ফামান অইবো দে কি দি? মহব্বত, মেহনত, এডে চাইরগুয়া চাইরগুয়া অক্ষর। শুধু উগ্গুয়া অক্ষরর মইধ্যে উগ্গুয়া নুক্তা কা গরি লাড়াচাড়া গইল্লে দুনু এক শব্দ। মেহনতর উঅদ্দির নুনর নুক্তা ইবা যদি এক্কা গরি নিচে আনি দিলে মহব্বত, মহব্বতর বার নুক্তা উয়া উঅদ্দি লই যাই দিলে মেহনত। ইয়ানর মানি কি? নবীর মহব্বত হয় দে ইয়ান মেহনত গরিয়েরে প্রমাণ দিয়া ফরে। কিয়র মেহনত গরিবো দে? 24 ঘন্টাত, প্রতি সপ্তায়, প্রতি মাসে, প্রতি বছরে, জিন্দেগির প্রতিটা মুহূর্তে আল্লার নবীর আদর্শরে বাস্তবায়ন গরো। সুবহানাল্লাহ। হনে কি হর আর তুঁই চা ন ফরো। ইবা অইয়্যে দে রবিউল আউয়াল মাস। হঅ চাই অবাব, ইবা হন মাস? জানা আছে দে নঅ নে? রবিউল আউয়াল মানি কি? রবিউল আউয়াল মানি অইয়্যে দে প্রথম বসন্ত। এই রবিউল আউয়াল মাস ইবাত সারা পৃথিবী ইয়ানরে আল্লায় নতুন রূপে রূপান্তরিত গরি, নতুন সাজে সজ্জিত গরি, আল্লার যত সৃষ্টিবস্তু আছে, সমস্ত সৃষ্টিবস্তুরে আনন্দিত, প্রফুল্লিত গরিবল্লাই এই মাস ইবার মইধ্যে আল্লায় সর্বকালের সর্বশ্রেষ্ঠ মহামানব হযরতে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আল্লায় আগমন ঘটাইয়্যে। সুবহানাল্লাহ। ঈসা আলাইহিস সালামরে আল্লায় যেত্তে আসমানত তুলি ফেলাইয়্যে দে জীবিত। ইহুদি অলে মারিবল্লাই তোয়াদ্দে, ঈসা আলাইহিস সালামরে জিয়াতা আসমানত তুলি ফেলাইয়্যে দে। এহনো আছে দে জীবিত আসমানত, হ নম্বর আসমান? 2 নম্বর আসমানত আছে। কিয়ামতর আগে আবার আইবো। টাইম বেশি হাঁছা অই আই ফান লার। আইয়ের। সারা পৃথিবীর সমস্ত বেঈমান, কাফের, ইহুদি বেগ্গুনরে ঈসা আলাইহিস সালামে মাত্র এক্কান তরবারি দি বেগ্গুনরে সমূলে বিনাশ গরি, উৎখাত গরি, সারা পৃথিবীত ইসলামী রাষ্ট্র প্রতিষ্ঠিত গরি। সুবহানাল্লাহ। ঈসা পয়গম্বররে আল্লায় যেত্তে আসমানত তুলি ফেলাইয়্যে, দীর্ঘ 600 বছর ফইয্যন্ত জবিনর মানুষল্লাই, জবিনল্লাই আসমানি এলমল্লাই সম্পর্ক নাই, আসমানি এলমওয়ালা, আল্লাহওয়ালা মানুষল্লাই সম্পর্ক নাই। দুইয়ান হারনে মানুষ ফঁথহারা অই যাগই, গুমরা অই যাগই। এক্কান অইয়্যে দে আসমানি এলম ন থাইলে, আর এক্কান অইয়্যে দে আসমানি এলমওয়ালা ওলামায়ে কেরামর তত্ত্বাবধান, সান্নিধ্য, সোহবত ন থাইলে। দীর্ঘ 600 বছর ফইয্যন্ত ফুরা পৃথিবী ইয়ানত হনো জাগাত আসমানি এলমল্লাইও সম্পর্ক নাই, আসমানি এলমওয়ালা আল্লাহর নির্বাচিত হনো ব্যক্তির লইয়ো মানুষর লই সম্পর্ক নাই। যার ফলে সমগ্র পৃথিবী ইয়ান অন্যায় অত্যাচারর পৃথিবী রূপান্তরিত অইয়ে। আইয়ামে জাহেলিয়ত, অজ্ঞতার যুগ, বর্বরতার যুগে পরিণত অইয়ে। এমন বর্বরতা চইল্যে দে সেই যুগ ইয়ানত কোরআনে মজিদত আল্লাহ পাক রব্বুল আলামিন কিছু কিছু আল্লায় এই বর্বরতার যুগর ইতিহাস আল্লায় কোরআনত মানুষ অলরে ফাতাবিরু ইয়া উলিল আবসার হিসাবে আল্লায় কিছু উল্লেখ গইজ্যে। এত্তু এক্কান অইয়ে দে, সেই যুগ ইয়ানত নারী, মাইয়াফুয়া, মহিলা অলর অধিকার রক্ষার আন্দোলন গরিবো, ইন তো বউত দূরর হতা। জীবনে বাঁচিবার অধিকারগান ফইয্যন্ত মাইয়াফুয়া অলে আরাই ফেলাইল। বারগো দুশমনে মাইত্তো দে নয়, জন্মদাতা বাফে নিজর কন্যা সন্তানরে, কন্যা সন্তানর ফিতা পরিচয় দিয়া ফরিবো দে, সেই লজ্জাজনক পরিচিতি ইয়ানত্তুন বাঁচিবল্লাই নিজর বাফে নিজর কন্যা সন্তানরে জীবিত মাটির নিচে দাফন গরি দিতো। নাউজুবিল্লাহ। কোরআন শরীফত আল্লাহ বয়ান ফরমান, وإذا بشر أحدهم بالأنثى ظل وجهه مسودا وهو كظيم. يتوارى من القوم من سوء ما بشر به أيمسكه على هون أم يدسه في التراب ألا ساء ما يحكمون. সেই জাহেলি যুগত হনো পিতার হাঁছে যদি সুসংবাদ দিয়া যায়, তারার ঘরত উগ্গুয়া কন্যা সন্তান জন্মগ্রহণ গরিবো। ظل وجهه مسودا, চেয়ারা ইয়ান ছাতির নান, তেলনির নান হালা গরি ফেলাইতো। وهو كظيم, গুস্সা আইজের, ও মারে মাইনষে আঁরে মাইয়াফুয়ার বাফ ডাইবো দে নিয়া। يتوارى من القوم, ঘরত্তুন আর ন নেলের, মানুষর সামনে ন আইয়ের। কিয়ল্লাই? ওই মাইয়াফুয়ার বাফর পরিচয় দিয়া ফরিবো দে ইয়ানল্লাই। তহন বারর হনকিয়ায় নয়, নিজর জন্মদাতা বাফে আপন কন্যা সন্তানরে মারিয়েরে গাঁরিতো দে নয়, গাঁরিয়েরে মারিতো দে, অর্থাৎ জীবন্ত মাটির নিচে দাফন গরি দিতো, নাউজুবিল্লাহ। সাহাবায়ে কেরাম অলত্তু উগ্গুয়া সাহাবীর নাম অইয়ে দে দেহিয়া কলবি। নাম্মান হইত ফারিবা না বাজি, হঅ চাই? নাম্মান কি হই দে বা? দেহিয়া কলবি। ইবা বেশি সুদর্শন, বেশি গঠন তঠন, ফিগার টিগার খুব সুন্দর, একজন স্মার্ট উগ্গুয়া পুরুষ আছিল, দেহিয়া কলবি। আঁরা হদিন কি গরি গেইলাম দে? ফাফ। হঁত্তে? ইসলাম গ্রহণ গরিবার আগে। ইন আল্লায় মাফ গরিবো না? আল্লার পয়গাম্বর হদ্দে অবশ্যই মাফ গরিবো। إن الإسلام يهدم ما كان قبله، وإن الهجرة تهدم ما كان قبلها. আল্লার পয়গাম্বরে বয়ান ফরমার, ইসলাম ধর্ম গ্রহণ গরিবার আগে যা ফাফ গরি গিয়ো, ইসলাম ধর্ম গ্রহণ গরনর সাথে সাথে তা মাফ। হিজরত গরিবার আগে যা ফাফ অইয়ে, হিজরত গরনর সাথে সাথে তা মাফ। দেহিয়া কলবিয়ে হদ্দে, হুজুর, আঁরগানও গরিবো না? অ, গরিবো। আঁরগানও? আল্লার নবী হঅ, তোঁয়ারগান কেন অইয়ে দে? এনগরি দুয়ারাই দুয়ারাই ফুছার লদ্দে, তুই কেন গরি গিয়ে দে ইয়ান এক্কা হঅ চাই। জাহেলি যুগর সেই ইতিহাস দেহিয়া কলবিয়ে আল্লার পয়গাম্বরর সামনে বর্ণনা গরের। যুগগান কি রকম আছিল চঅ। দেহিয়া কলবিয়ে হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁই আঁর উগ্গুয়া ছোড মাসুম নিষ্পাপ কন্যা সন্তানরে মাটির নিচে দাফন গরিবল্লাই লই যাইদ্দে, ইবা আঁর আতর আঙ্গুল ধরি ধরিয়েরে আঁডের। যে বিষয়টি আল্লাহ কি সুন্দর হতাবার্তাও হঅর। বেচারি ইবায় ন জানে দে, ইবা যার আত ধরি গিয়ে, ইবা ইবার বাফ নয়, ইবা ইবাল্লাই মউত। ইয়ান ন জানে। লই যাইয়েরে হঅদ্দে, হুজুর, আঁই ফাআরর এক হান্ডার মইধ্যে আঁর মাইয়ারে বোয়া গরাই রাহি, আঁই গাত কুড়ির। আঁর মাইয়ায় মনে গইর্গে দে এনে খেতি হলা গরিবল্লা গাত টাত কুড়ির। ইয়া রসুলাল্লাহ, ইয়া হাবিবাল্লাহ, শুধু তা নয়, আঁই গর্ত খনন গরি, গর্ত কুড়িয়েরে যেঁত্তে অরান অই যাইগই, পেরেশান অই যাইগই, আঁই যেঁত্তে ক্লান্ত অই যাইগই, হনো জাগাত যদি আঁই যাইয়েরে বইস্যি দে অয়, ওই আঁর 4 বছরিগা মাইয়া ইবা দুঁরি আইয়েরে আঁরে গাম ফুছি দে, আঁর শরীলত মেডি বাইজ্জে দে, মেডিন আস্তে আস্তে পরিষ্কার গরি দের, তহনও ন জানে দে, ওই মাইয়াফুয়া ইবার হত্যাকারী অইলাম দে আঁই। আঁর মতো জালেম বাফ দে ইয়ান আঁর মাইয়াফুয়া ইবায় ন জানে। ইয়া রসুলাল্লাহ, ইয়া হাবিবাল্লাহ, আঁই যেঁত্তে নাকি গর্ত পরিপূর্ণ কুড়িয়েরে আঁর মাইয়াফুয়ারে ডাহির, তহন আঁর মাইয়াফুয়া ইবায় ছোড অবস্থাত আঁরে আত চাই ধরি, ঠেং চাই ধরি কাকুতি মিনতি গরের, এমন ভাবে আর্তনাদ গরের, আব্বাজান, আঁই জিন্দেগিত অনর কন্যা পরিচয় ন দিয়ুম, আঁরে জান্নান এক্কা গরি ভিক্ষা দন, চোগে যিক্কা ফঁত দেহি যাইয়ুম মুই, জীবনত হনোদিন অনর ঘরত ন আইস্যুম, অনরে ফিতা হিসাবে পরিচয় ন দিয়ুম, আঁরে এক্কা গরি জীবিত দাফন ন গরিগন। ইয়া রসুলাল্লাহ, এমন আর্তনাদ, এমন কাকুতি মিনতি গরের দে, আঁর মতো ফাষাণ মানুষ, ওই মাইয়াফুয়া ছোড মাসুম, নিষ্পাপ কন্যা সন্তান, ইবার হনো আর্তনাদ আঁরে হাজ ন গরে, আঁই আঁর মাইয়ারে জীবিত মাটির নিচে দাফন গরি ফেলাইয়ি, নাউজুবিল্লাহ। আল্লার পয়গাম্বরে হদ্দে, ফাইল্লা কেনে? হদ্দে হুজুর, আঁই ফাইর্গি দে নয় তো। যুগ ইয়ান এন আছিল দে। সমস্ত অন্যায়, অত্যাচার, পাপাচার, জুলুম, ব্যভিচার, খুন খারাবি, লুটতরাজ, সন্ত্রাস, দুর্নীতি, চাঁদাবাজি, টেন্ডারবাজি, জাগা দখল গরানি, নারী নির্যাতন, সব কিছু বেগ্গিন বিদ্যমান। এইল্লা এক্কান পরিস্থিতিত আল্লাহ পাক পরওয়ারদেগারে আলম সমগ্র বিশ্বরে আবার নতুন রূপে রূপান্তরিত গরিবল্লাই, সমগ্র বিশ্বর মইধ্যে আবার জুলুমর বিরুদ্ধে ইনসাফ প্রতিষ্ঠিত গরিবল্লাই, মিথ্যার বিরুদ্ধে সত্যরে প্রতিষ্ঠিত গরিবল্লাই, অন্যায়ের বিরুদ্ধে ন্যায় প্রতিষ্ঠিত গরিবল্লাই, নারী জাতির যথাযথ ইজ্জত প্রতিষ্ঠিত গরিবল্লাই, সমস্ত মানুষ অলরে ইহকালীন শান্তি এবং পরকালীন মুক্তির ব্যবস্থা গরিবল্লাই এই চলেদ্দে রবিউল আউয়াল মাস ইবার 2 তারিখ, 4 তারিখ, 5 তারিখ, 8 তারিখ, 9 তারিখ, সর্বপ্রসিদ্ধ মত অনুযায়ী এই মাস ইবার 12 তারিখ সোমবারগা দিন সুবহে সাদেকর টাইম, রাইতর শেষ ভাগ, দিনর শুরুর ভাগ, মক্কা নগরীর কোরাইশ বংশত, বাবা আব্দুল্লাহর ঔরসত, মা আমেনার গর্ভত সর্বকালের সর্বশ্রেষ্ঠ মহামানব, আকায়ে নামদার, তাজদারে মদিনা, জিগর গোশায়ে আমেনা, সরওয়ারে কায়নাত, ফখরে মওজুদাত, ইমামুল আম্বিয়া ওয়াল মুরসালিন, সাইয়্যিদুল আউয়ালিন ওয়াল আখিরিন, খাতামুন নাবিয়্যিন, হযরতে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে এই পৃথিবীত আগমন ঘটাই সমগ্র বিশ্ব ইয়ানরে আল্লায় ন্যায় এবং ইনসাফে রূপান্তরিত গরি গেইয়্যেন। সুবহানাল্লাহ। حقیقت کی خبر دینے بشیر آیا، نذیر آیا۔ حقیقت کی خبر دینے بشیر آیا، نذیر آیا۔ شہنشاہی نے جس کے قدم چومے وہ فقیر آیا۔ مبارک ہو زمانے کو کہ ختم المرسلین آیا۔ مبارک ہو زمانے کو کہ ختم المرسلین آیا۔ صاحب رہ میں بن کر رحمت للعالمین آیا۔ صاحب رہ میں بن کر رحمت للعالمین آیا۔ সমগ্র পৃথিবীত এভাবে অত্যাচার, এভাবে অন্যায়, এভাবে মিথ্যা, এভাবে সমস্ত পৃথিবী ইয়ান এভাবে বিদ্যমান, অন্যায় অত্যাচারে বিদ্যমান। এই পরিস্থিতিত আল্লায় এই চলেদ্দে মাস ইবাত আঁরার নবীরে আগমন ঘটাই সমগ্র বিশ্ববাসীল্লাই রহমত স্বরূপ ফাটাইয়েরে মাত্র 23 বছর নবুয়তি জিন্দেগি দিয়েরে সমগ্র পৃথিবী ইয়ানর রূপ পরিবর্তন গরি দিয়ে। আইমত্তর সর্বপ্রথম দাওয়াত দিয়ে দে, লা ইলাহা ইল্লাল্লাহ। হে আরববাসী অল, তোঁয়ারা যদি আসল সফলতা ফাইতো চ, চূড়ান্ত পর্যায়র সফলতা যদি অর্জন গইত্তো চাইলে, সমস্ত দরবার বেগ্গিন বাদ দঅ, একমাত্র আল্লারে মাবুদ হিসাবে স্বীকৃতি দঅ। সুবহানাল্লাহ। সমস্ত নবী অলর দাওয়াতর প্রথম নম্বর পার্ট অইয়্যে দে ইয়ান। ইয়ত সবচেয়ে মজার বিষয় অইয়্যে দে, আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুনিয়াত আগমন গরি নবুয়ত প্রাপ্তি অইয়েরে সর্বপ্রথম মানুষ অলরে যেই বিষয়ে ঐক্যবদ্ধ গইত্তো চার, ইবা হনো অর্থনৈতিক, রাজনৈতিক শক্তি অর্জন গরিবল্লাই, টিঁয়া ফইসা দি দুনিয়াত ক্ষমতাগিরি গরিবল্লাই, ইনর এক্কানরও ডাক নঅ দে। আইয়েরে যদি আল্লার রসুলে হইতো, ও আরববাসী, চলো, উগ্গুয়া নতুন সংগঠন গরিয়েরে, আঁরা বেগ্গুন সংগঠিত অইয়েরে সারা পৃথিবীর উদ্দি নেতৃত্ব দিয়ুম। না, আল্লার পয়গাম্বরে এই পন্থা ইবা অবলম্বন নঅ গরে। ও আরববাসী, চলো, উগ্গুয়া সমিতি গরি, মাসে মাসে টিঁয়া জমাই, বেগ্গুনে কুটি কুটি টিঁয়া হামাই, সারা পৃথিবীত অর্থনৈতিকভাবে আঁরা সর্বোচ্চ স্থান অর্জন গরিত ফারিয়ুম। এভাবে আল্লার পয়গাম্বরে অর্থনৈতিক মেহনত নঅ গরে, সর্বপ্রথম মেহনত গরেদ্দে কি, ও আরববাসী অল, ফারাইল্যা প্রতিবেশী, আত্মীয় স্বজন, ভাই বেরাদার, বন্ধু বান্ধব অল, চাই আইয়্যো, আঁই তোঁয়ারার হাছে সর্বপ্রথম যে জিনিসর দাওয়াত দির, খবরদার, এহন যেভাবে তোঁয়ারা গাছ ফুজা, বাঁশ ফুজা, লতা ফুজা, সূর্য ফুজা, চন্দ্র ফুজা, ইন যেভাবে তোঁয়ারা গইত্তো লাইগ্যো, ইন বেগ্গিন ছাড়ি দঅ। না, গাছ হনোদিন এবাদতর মালিক অইত নঅ ফারে, বাঁশ হনোদিন এবাদতর মালিক অইত নঅ ফারে, মূর্তি হনোদিন এবাদতর মালিক অইত নঅ ফারে, দুর্গা হনোদিন এবাদতর মালিক অইত নঅ ফারে, দরগা হনোদিন এবাদতর মালিক অইত নঅ ফারে। এবাদতর কেবলমাত্র মালিক হন? বড় গরি হঅ। কোরআন শরীফর আয়াত, আল্লাহ পাক এরশাদ ফরমার, ولقد أوحي إليك وإلى الذين من قبلك لئن أشركت ليحبطن عملك ولتكونن من الخاسرين। আল্লাহ পাক পরওয়ারদেগারে আলমে বয়ান ফরমার, ও আমার হাবিব, আমার বন্ধু, অনর হাছে ওহী ফোঁছা গেইয়্যে, ولقد أوحي إليك, অনর হাছে ওহী ফোঁছা গেইয়্যে, বার্তা ফোঁছা গেইয়্যে, وإلى الذين من قبلك, অনর আগে যারা নবী রসুল অল আইস্যিল, তারার হাছেও বার্তা ফোঁছা গেইয়্যে, তারার হাছেও বার্তা ফোঁছা গেইয়্যে কি? হদ্দে لئن أشركت, যদি শিরিক গুনাহ গরি গিয়ো দে অয়, ليحبطن عملك, আল্লাহ পাক রব্বুল আলামিন অনর সমস্ত আমল বেগ্গিন নষ্ট গরি দিবো। ولتكونن من الخاسرين, এবং অনও ক্ষতিগ্রস্তত্তুন অই যাইবান গই। এতল্লা রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সর্বপ্রথম দুনিয়াত আগমন গরিয়েরে সর্বপ্রথম মানুষ অলরে দাওয়াত দিয়ে দে, يا أيها الناس قولوا لا إله إلا الله محمد رسول الله تفلحون। তোঁয়ারা এক আল্লার এবাদত গরো এবং এবাদত্তান মনগড়া গইল্লে নঅ অইবো। আমি নবীরে আদর্শ হিসাবে, মডেল হিসাবে, আমি নবীর তরিকা, আমি নবীর আদর্শ, ইয়ান পদ্ধতি ইবা অবলম্বন গরি আল্লার গোলামিত লাগি যঅগই, ইহকালীন শান্তি যেন ফাইবা, কেয়ামতর ময়দানত পরকালীন জাহান্নামত্তুনও মুক্তি ফাইবা। সুবহানাল্লাহ। এতাল্লাই রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে এই জাহেলি যুগত এদিক্কিন অন্যায় অত্যাচার চলেদ্দে, এইল্লা এক্কান যুগত আঁরার নবীরে আল্লায় দুনিয়াত ফাটাইয়্যে, আবার এমন চরিত্র দিয়েরে ফাটাইয়্যে দে, আঁরার নবীর চরিত্র দেই, আঁরার নবীর আখলাক দেই, বহু কাফের মুশরিক, বহু বেঈমান, কিচ্ছু ফুছার নঅ লয়, আঁরার নবীর আখলাক চরিত্র দেইয়েরে মুসলমান অই গিয়ে, সুবহানাল্লাহ। শুধু আখলাক চরিত্র এদ্দুর চাইয়ে দে, মুসলমান অই গিয়ে। এমনকি হাদিসর কিতাবর মইধ্যে আছে, এক সময় রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সাহাবায়ে কেরাম অল লই মসজিদর ভিতরে কিছু আলোচনা গরের, দ্বীনি হতাবার্তা হঅর সাহাবায়ে কেরাম অলর লই। এই পরিস্থিতিত আতিক্কা উগ্গা গেরাইম্যা মানুষ, ইবা মসজিদে নববীত আইয়েরে মসজিদর ভিতরে ফেশাব গইত্তো বই গিয়ে। হডে? মসজিদর ভিতর। আরো মসজিদ ইয়ান হনো জাইল্লাইল্লা মসজিদ ন। যেই মসজিদত এক রাকাত নামাজ ফইল্লে 50,000 রাকাত নামাজর সওয়াব। সুবহানাল্লাহ। ইয়ান মসজিদে নববী। এডে আইয়েরে ফেশাব গইত্তো বইস্যে। তারে দুনিয়াত আর জাগায় ন কুলার দে। তে ফেশাব গইত্তো বই গিয়ে দে মসজিদর ভিতর। সাহাবায়ে কেরাম অলে যেত্তে দেইক্যে, এই ন ফারের দে মানি ইতারা আধা ফেশাব গরানির মইধ্যে তুরালা চিবি মারি ফেলি বললে। এন ন শুরু গরের দে। আল্লার পয়গাম্বরে দেইয়েরে সাহাবায়ে কেরাম অলরে নিষেধ গরের, ও আমার সাহাবী অল, যারুহু, ইবারে ছাড়ি দঅ, ফেশাব গরি ফেলুক। সাহাবায়ে কেরাম অলে হঅদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, দুনিয়াত আল্লার জমিন ইতাল্লা তঁগ গিয়ে দে না, ন কুলার দে না, ইতে এডে হইল্লা ফেশাব গইত্তো হন দে না। আল্লার নবী হঅদ্দে শুরু যেত্তে গরি দিয়ে, এক ফুটা গরন যাই, বেশ গরন এক গরক গই। ইবারে কিছু ন হইয়ো। এহন রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেত্তে নির্দেশ দি ফেলাইয়ে ন হইবল্লা, এডে আর কিছু হঅনর শক্তি আছে না? ইতারাও চাই থাইক্যে দে আর কেন গরিবো। যেত্তে ফেশাব গরি গিয়ে শেষ অইয়ে, আল্লার নবী ইবারে ডাইক্যে। ডাইয়েরে হঅদ্দে, ও, এই সমস্ত মসজিদ ইন, এ ফেশাব ন গরে, এ নমাজ ফরে দে, জিকির গরে দে, দরুদ শরীফ ফরে দে, আল্লাহ আল্লাহ গরে দে, নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আলোচনা গরে দে, তুঁই এডে কা ফেশাব গইত্তো বইস্যো, তার ন ফদে ফাল্লার ন, তোগ্গো অসুবিধা নাই। সাহাবায়ে কেরাম অলরে হঅদ্দে, ও, ফানি আনিয়েরে ফেশাব ইন ফরিষ্কার গরি ধুয়াই দঅ। ও গেরাইম্যা মানুষ যিবা কি গরি গিয়ে? ফেশাব গরি গিয়ে। ইবা মেল হাইয়া মাছর নানা অই থাইক্যে। কিরে? আঁই এত্তর এক্কান অন্যায় গইল্লাম, এত্তর এক্কান অমানবিক হাজ গইল্লাম, অইন্য হনো ধর্মর নেতা অইলে ফইলা সাদত অর্ডার দিতো দে ফেশাব গরা শুরু গরি গিয়ে দে এত্তে মাইরা শুরু গর এন হইতো। ইন্দি আঁর ফেশাব শুরু অইলে ইন্দি নমাজর ওয়া ম্যাচ শুরু অই যাইতো। কিন্তু ইবা হইল্লা আশ্চর্য মানুষ। আঁই এইল্লা এক্কান পবিত্র স্থানর মইধ্যে ফেশাব গরনর ফরও ইবা আঁরে ধমকও ন দের উগ্গুয়া, আবার ধমক তো নিজে ন দে দে ন দে। সাহাবায়ে কেরাম যুন ইবার সঙ্গী অল আছে, ইতারা আঁরে যেত্তে কি গইত্তো চার? ধমক দিতো চার, উল্টা আরো আঁরে মানা গরের। ইতারারে মানা গরের আঁরে কিছু ন হইবল্লাই। আরো আঁরে নিচে আছিল। যেতই হঅর আস্তে গরি। ইবা হইল্লা মানুষ। সাহাবায়ে কেরাম অল ফানি দিয়েরে ওই ব্যক্তি ইবার ফেশাব গরি দিয়ে দে মসজিদে নববীত, ইন ফরিষ্কার গরিবার ব্যস্ততা। সাহাবায়ে কেরাম অল ইনত ব্যস্ত। তহন বলে মানুষ ইবা হঅদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁই অনেক দূরত্তুন আইস্যি দে, অনর আখলাকর হতা, অনর চরিত্রর হতা ফুন্নিলাম দে ন দেই। আজিয়া স্বচক্ষে দেইয়েরে আঁই সিদ্ধান্ত লই ফেলাইলাম। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, মসজিদরে পবিত্র গইল্লে অইবো নে? আঁর কলবর ভিতর কুফুরির তালা মারি দিয়ে দে, অনে হাত্তান এক্কা গরি বারাই দন। আজিয়া অনর হাতে হাত রাহি, কিয়ামত ফইজ্জন্তল্লাই অনর গোলাম বনি যাইয়ুম। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, এতাল্লাই তো আল্লাহর নবীর চরিত্রর মাধ্যমে সারা পৃথিবীর মধ্যে এই ইসলামর ডঙ্গা বাইজ্যে, ইসলাম প্রতিষ্ঠিত অইয়্যে আল্লার নবীর চরিত্রর মাধ্যমে। সুবহানাল্লাহ। এমন চরিত্র, উগ্গুয়া ইহুদি, কিহুদি? ইহুদি। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বাড়িত মেহমান অইয়্যে, রাতিয়া পেট হাইয়্যে, হুজুররে হঅদ্দে আঁই এক্কা রাতিয়া থাইতাম চাইদ্দে। তো হুজুরে এক্কান রুমও ঠিক গরি দিয়ে, ধর ইন্দি থাক গই। এহন ও আধা রাইত থাইতে আরি ন ফারে দে ফাল্লার বিছানাত ফাহানা গরি দিয়ে। ঠাঁসি হাইয়্যে দে, ইতে আর রাই ন ফারে, বিছানাত ফাহানা গরি দিয়ে। হিতে মনে মনে ফাহানা গরি চিন্তা গরেদ্দে, হঅদ্দে ইয়া তো আঁই রাতিয়া ঘরত হানা হাইলাম, ইয়া বিছানার মইধ্যে ফাহানা গরি দিলাম। সকালে যদি রসুলে উডিয়েরে দেইলে আঁরে মারা ন মারিবো দে, দেই যাই গই। হ্যাঁ, হইতে দেখি গই, দেই যাইবার সতি তলোয়ারগান ফেলাই গিয়ে। ইয়া যেন আঁরাত্তু আতে আতে মোবাইল, মোবাইল ছাড়া ঘুম ন অয়, এত্তিয়ারর মানুষত্তুন আছিল দে সব সময় আতর মইধ্যে তলোয়ার। এতল্লা যে সাত জাগার মিক্কা এজমারে কবলার জিকির জায়েজ আছে, এডে এক্কান অইলদে তলোয়ার। ইয়ে সব সময় থাইতো দে। ইতে তলোয়ারগান ফেলাইয়েরে গেইয়্যে। আল্লার পয়গম্বর উইট্টে, উডিয়েরে ওই মেহমানর ইক্কা যার, আমার যাইয়েরে দেহের দে ইক্কা বাঁশ। ও কিরে? এডে ফেহানার বাঁশ কা উডের? ও যাইয়েরে দেহের দে বিছানাত ফেহানা, মেহমান নাই। আল্লার নবী হদিন চিন্তা গরের। সয়া। আখলাক কারে হয়? আঁই অইলে তো ফইলা সাদত 14 গুষ্টি উল্ডাই ফেলাইতাম। এক পেট হাইয়েরে। হ্যাঁ? ডামিশর ফুয়া ডামিশ। ই হাম গরি গেছে না ওরা। এক পেট হাইয়েরে কি গরলি দিয়া? বিছানা বরবাদ দিয়স, ইন ধুইবো হনে আবার? এইল্লা হত ডইল্লা ন মাইত্তাম? ন মাতর। সুইচ মারার দে নাকি ন গেলে মাতার দে। এইল্লা হত কিছু ন হইবো। কিন্তু আল্লার পয়গম্বর ইবা এমন আখলাক চরিত্রর অধিকারী, মেহমানরে যেত্তে ন দেহে নিজে আরো টেনশন গরের, চিন্তা গরের। কি চিন্তা গরের দে? হায়রে, আঁর ঘরর মইধ্যে উগ্গুয়া ইহুদি মেহমান অইয়্যে, আঁই হনো মেহমানরে যথাযথ মেহমানদারি গইত্তে অক্ষম অইলাম নি, হনো মেহমানদারি যথাযথ গরি ন ফাইল্লাম নি, আঁর দ্বারাই হনো মেহমান ন হষ্ট ফাইয়্যে নি, এই চিন্তা এবং টেনশন লই আল্লার পয়গম্বর ফজরর নামাজর ইমামতি গইত্তো গেইয়্যে, নামাজ ফরি আইয়েরে নিজে বলে ওই ইহুদি যিবা মেহমান যিবায় বিছান নষ্ট গরি দিল, ইন বেগ্গিন আল্লার পয়গম্বরে নিজর হাত মুবারকে ফরিষ্কার গরের। সুবহানাল্লাহ। এহন ইহুদি তো তলোয়ার ফেলাই গিয়ে দে, তলোয়ার লান ফরের, ইতে আইস্যে। আইয়েরে রসুলে ন দেহে ফান গরি আই লই যাইতো চার দে। এহন আঁরার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এক্কান বৈশিষ্ট্য অইয়্যে দে, আঁরার নবী সামনে যেন দেহে, ফিছেও দেহে। সুবহানাল্লাহ ন হইবা না বা? এ বউত মাইনষে হয় দে, হয় দে নবী হয় দে আঁরার নান মানুষ, নাউজুবিল্লাহ হ। এই নাউজুবিল্লাহ হ। ইন ওয়াবি অলর হতা। এডে ওয়াবি নাই উগ্গুয়া। নবী আঁরার নান কেনে মানুষ অইবো? নবী আঁরার নান মানুষ ন। আঁরার নবী মানুষ ঠিক আছে, কিন্তু আঁরার মতো নয়, সর্বকালের সর্বশ্রেষ্ঠ মহামানব। সুবহানাল্লাহ। আঁরার নান কেনে অইবো? আঁরা তো অইলাম দে এন মানুষ, এই ঘন্টা 1.5 ঘন্টা হতা হই দে, এডে ভিতরর গঞ্জি ইবা ভিজিয়েরে ঘামে, এত্তু যাইয়েরে যেত্তে খুইল্লাম, এন ন বাস উডিবো দে, আঁরা এইল্লা ফেদা মানুষ এরি। আল্লার পয়গম্বর মানুষ ঠিক আছে, কিন্তু আঁর মতো মানুষ নয়। আল্লার নবীর, আঁরার নবীর শরীল মুবারকত্তুন যেই ঘাম মুবারক বাইর অয়, ইনত হনো দুর্গন্ধ নাই, বরং পৃথিবীর সবচেয়ে সেরা মেশকে আম্বর আল্লার পয়গম্বরর ঘাম মুবারক। সুবহানাল্লাহ। আঁরা অনরে দেইন নে? আঁই অনরারে দেইন নে? হল্লা কে গেলার? বুঝিয়েরে লার না। দেহির কিয়া? অনরা আঁর সামনে। অনরা আঁরে দেইক্তা লাইগ্গন না? কিয়া? আঁই অনরার সামনে। আঁই আঁর ফিছদি দেইন নে? অনে অনর ফিছদি দেহন না? তো নবী আঁরার মতো মানুষ কেনে হইবা? আঁরার নবী হইল্লা, হদ্দে ইয়ারা খালফাহু কামা ইয়ারা আমামাহু। আঁরার নবী সামনে যেভাবে স্পষ্ট দেইতো, ফিছেও এভাবে স্পষ্ট দেইতো। সুবহানাল্লাহ। ইহুদি ইবায় আইয়েরে লুকের, কিয়ল্লা লুকের দে? ও তলোয়ার ইয়ান লই যাইতো আইস্যে দে। রসুলে ন দেইবাল্লাই, কিন্তু আল্লার নবীয়ে দেই ফেলাইয়্যে, দেইয়েরেও কিছু ন হর, হদ্দে বেচারা আইয়্যোক, ইতার জিনিস আন ইতে লই যউক গই। আখলাক হারাফ অয়। এত আম্মা জান আয়েশা সিদ্দিকাত্তুন ফুছার লদ্দে, ও আঁরার নবীর চরিত্র কি দে হঅ চাই? তো আম্মা জান আয়েশা সিদ্দিকা হদ্দে, কানা খুলুকুহু আল কোরআন। আঁরার নবীর চরিত্র অইয়ে দে 30 ফারা কোরআন, সুবহানাল্লাহ। অর্থাৎ 30 ফারা কোরআনর ভিতর রুহ ঢুকাই দিলে মুহাম্মাদুর রাসূলুল্লাহ অইবো, মুহাম্মাদুর রাসূলুল্লাহত্তুন রুহ বাইর গইল্লে 30 ফারা কোরআন অইবো, সুবহানাল্লাহ। خلق میں انساں تھا لیکن خلق میں قرآن تھا، خلق میں انساں تھا لیکن خلق میں قرآن تھا، وہ کہ سر تا پا جمالِ سورۂ رحمان تھا، وہ کہ سر تا پا جمالِ سورۂ رحمان تھا۔ چال تک معجز نما تھی آمنہ کے لال کی، ہر قدم ہر سانس ایک معراج کا عنوان تھا۔ میزبانی کے لیے کس رخ سے جھکتے آسماں، وہ زمیں پر بھی فقط اللہ کا مہمان تھا۔ গঠনর দিক দিয়েরে মানুষ তাহিল আঁরার নবী, কিন্তু চরিত্রর দিক দিয়েরে ইবা উগ্গুয়া ফুরা 30 ফারা কোরআন। সুবহানাল্লাহ। আল্লাহর পয়গাম্বরে দেইয়েরও ইহুদি ইবা আইবল্লাই সুযোগ দের। ইহুদি ইবা যেঁত্তে গাঁর ঢাহে আইস্যে, আল্লাহর পয়গাম্বর ঘুরি গিয়ই, ইবা থিয়াই গিয়ই। আল্লাহর নবীয়ে সর্বপ্রথম কি হদ্দে, ও মেহমান, আঁই অনত্তুন মাফ চাইর। গত রাতি অনে আঁর বাড়িত মেহমান অইয়ন। অইত ফারে আঁই যথাযথ অনর মেহমানদারি গরিত ন জানি, আঁর দ্বারা হষ্ট ফাইয়ন। আঁরে এক্কা মাফ গরি দিয়ন। অনর তরবারি ফেলাই গিয়ন দে ইয়ানও লই যন গই। ইহুদি ইবা হদ্দে, কিরে, হন জাগাত আই ফইল্লাম? রাইত্যুয়া রাতি আই ইতার ঘরর মইধ্যে এক পেট খাইলাম, বিছান ভরি ফেহানা গরি দিলাম। আঁই দেখিলাম মুই, আঁরে ফাইয়ার, উগ্গুয়া চটকানা নদী, সুয়ান নদী, আঁত্তুন উল্টা মাফ চাদ্দে। ইবা সাধারণ মানুষ অইত ন ফারে। ইহুদি ইবা হদ্দে, ও মুহাম্মদ, ইন কি চমক দেহাই দিলা? আঁরে আর তাড়াতাড়ি দুঁরাই ন দিও, আগদি তোঁয়ার গোলাম বানাই দো, হাত দুনিয়ান বাড়াই দো, আজিয়া তোঁয়ার গোলাম বনিয়েরে মৃত্যু ফইয্যন্ত তোঁয়ার আদর্শ বাস্তবায়ন গরিবল্লাই নিজর জীবনান ওয়াকফ গরি দিয়ুম, হাত দুনিয়ান বাড়াই দো, এহনে আঁই কলমা ফড়ি মুসলমান অই যাইয়ুম। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। এক আওয়াজ দি ফড়ি, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আখলাক চরিত্র এমন উন্নত আছিল দে, হাজার হাজার কাফের মুশরিক আল্লাহর নবীর এই চরিত্র ইন দেইয়েরে আর কিছু ফুছার ন লয়, শুধু এদ্দুরত আত বাড়াই দি কলমা ফড়ি মুসলমান অই গিয়ে। সুবহানাল্লাহ। কিছু ফুছার ন লয়। এমন এক মহান চরিত্রের অধিকারী একজন রসুল আল্লায় আঁরার হাঁছে ফাটাইয়ে, আঁরাল্লাই নবী হিসাবে আল্লায় নির্বাচিত গরি, আঁরারে ইবার উম্মত বনিবার সুযোগ গরি দিয়ে, ইয়ান কি উগ্গুয়া ছোঁড়ো নিয়ামত নাকি বড় নিয়ামত? নিয়ামত ফাইয়েরে শুকর আদায় গরা ফরে। তো আঁরা যে নিয়ামত ফাইয়্যি, নবীর নিয়ামত, ইয়ানর শুকর কিভাবে আদায় গরি গিয়ুম, কৃতজ্ঞতা কিভাবে প্রকাশ গরি গিয়ুম? তিন্নান হাম গরন প্রত্যেক উম্মতল্লাই বাধ্যতামূলক, লাজেম, জরুর, হামাহাই গরা ফরিবো। হউয়ান হাম? 1 নম্বর, আজমতে রসুল। হাছা শব্দ বাবা। আজমতে রসুল মানে আঁরার নবীর বড়ত্ব। আঁরার নবীর বড়ত্ব, আঁরার নবী বড়। কোরআন শরীফর আয়াত তরগি দিবে থর দাল্লাই। লাকাদ জাআকুম রাসূলুন, আই রাসূলুন আযীমুন। তানবীন লিত তাযীম। তোঁয়ারার হাঁছে উগ্গুয়া বড় রসুল আইস্যে। হইল্যা বড়? হদ্দে ইবা এমন বড় রসুল, যিবায় যদি জমিনত্তুন তা কদম বাড়ায়, চাঁদর দেশত যাইদে নয়, ডাইরেক্ট আরশে আজিম ফইয্যন্ত ফোঁছি যায়। সুবহানাল্লাহ হঅ। ইবা এমন বড় রসুল, যিবা জমিনত্তুন তাঁই যদি শাহাদত আঙ্গুল দিয়েরে এভাবে ইশারা গরে, আকাশর চন্দ্র দুই টুকরা অই দুই ফারত যাইয়েরে ফরি যায়। সুবহানাল্লাহ। ইবা এমন বড় রসুল, যেই রসুলে জমিনত বইয়েরে উগ্গুয়া মুচকি হাসি দিলে জন্নতর বাগানত উগ্গুয়া ফুল ফুডি যায়। ইবা এমন বড় রসুল, যিবা জমিনত বইয়েরে রাগান্বিত অইলে জাহান্নামর আগুনর তাপ বাড়ি যায়। ইবা এমন বড় রসুল, যেই রসুলরে আল্লায় আরশে আজিমর মেহমানে আলা, প্রধান অতিথি বানাইয়েরে বাইতুল মুকাদ্দাসত সমস্ত নবী অল বেগ্গুনরে একত্রিত গরি, নবী বেগ্গুনরে মুক্তদি বানাই, আঁরার নবীরে ইমাম বানাই, আঁরার নবীরে আল্লায় ইমামুল আম্বিয়ার উপাধিতে ভূষিত গরি গিয়ে। সুবহানাল্লাহ। এত বড় একজন রসুল, এই রসুলর বড়ত্ব ইয়ান দিলত থাআ ফরিবো। আঁরার নবী বড়, আঁরার নবী সমস্ত নবীদের শ্রেষ্ঠ নবী, আঁরার নবী সর্বশেষ নবী। এই বিশ্বাস, এই বড়ত্বয়ান দিলর মইধ্যে উম্মত হিসাবে থাআ ফরিবো। থাইবো না ন থাইবো, হঅ চাই বা? 1 নম্বর হইলাম দে কি? আজমতে রসুল। 2 নম্বর মুহাব্বতে রসুল। ইয়ারা মুহাব্বতে রসুল ইবারে মারামারি, যুদ্ধ, গালাগালি, হইজ্জা ফসাদর রসুল বানাই ফেলাই। আহা, আফসোস লাগে। আল্লার পয়গম্বরর মুহাব্বত ইয়ান ন থাইলে ইমান পরিপূর্ণ অইতো নয়। আঁই হইদ্দে নয়, হযরত উমর নান ব্যক্তি আল্লার পয়গম্বররে আইয়েরে হঅদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁই অনরে মুহাব্বত গরি পৃথিবীর সব কিছুর চাইতেও, ইল্লা মিন নাফসি। আঁর জানত্তুন বেশ নয়। এনে আর কিন্তু বেগ্গিনত্তুন বারে বেশ মুহাব্বত গরি, ঠিক আছে। আল্লার পয়গম্বরে বয়ান ফরমার, উমর, এখনো তুঁই পরিপূর্ণ ইমানদার নুঅ। হযরতে উমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু কিছুক্ষণ চিন্তা ভাবনা গরিয়েরে হঅদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁই সাক্ষী দিলাম, এই মুহূর্তে আমি উমরর জীবনের চাইতেও অনর মুহাব্বত আমার অন্তরর মইধ্যে বেশি আছে। আল্লার পয়গম্বরে ডাক মারেদ্দে, আল আন ইয়া উমর, ও উমর, এই মাত্র তুঁয়ার ইমান পরিপূর্ণ অইয়ে। সুবহানাল্লাহ। আল্লার পয়গম্বরর মুহাব্বত, মুহাব্বত ইয়ান অন্তরত থাআ ফরিবো। মুহাব্বত হঅদে ইয়ান দেহা ন যায়, কিন্তু বুঝা যায়। যারা প্রকৃত নবীর আশেক আছিল, ইতারা সব সময় দুনিয়া যিক্কা যাইবো যউকগই, তামাম পৃথিবীর মইধ্যে বাতাস হইক্কা বারের ইন ইতারা ন চায়, সিস্টেম কিভাবে চলের ইতারা ন চায়, ডিজিটাল যুগে কি হঅর ইন ইতারা ন চায়, ইতারা শুধু এক্কান জিনিস বুঝে দে, ইয়ান অইয়ে দে, আঁই কিয়ামত পর্যন্ত যেতদিন আল্লায় আঁরে জীবন দিবো, যেতদিন আল্লায় আঁরে হায়াত দিবো, ততদিন পর্যন্ত আল্লার নবীর সুন্নতর বাইরে কদম ন মারিগিয়ুম। সুবহানাল্লাহ। سنت ہے میرے پیش نظر قلب میں اللہ، سنت ہے میرے پیش نظر قلب میں اللہ، روضہ میرے آنکھوں میں ہے، کعبہ میرے دل میں، روضہ میرے آنکھوں میں ہے، کعبہ میرے دل میں۔ প্রকৃত নবীর মুহাব্বত যারা গরে নবীরে, ইতারা কি হয় দে, সারা পৃথিবী যিক্কা যাইবো যউকগই, ইন চাইবার সময় আঁত্তু নাই। নবীর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আদর্শ এবং সুন্নত যিয়ান আছে, ইয়ানে আঁই বাস্তবায়ন গরিগিয়ুম। সুবহানাল্লাহ। মুহাব্বত হয় দে ইয়ানরে। আঁরার দোহাজারী মাদ্রাসার প্রতিষ্ঠাতা কুতুবে জামান হযরত শাহ হাফেজ মাহবুবুর রহমান সাব রহমতুল্লাহি আলাইহি, ইবা পটিয়ার মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহির সুযোগ্য সাহেবজাদা, যেমন বাবার তেমন সন্তান। হাফেজ মাহবুব সাব রহমতুল্লাহি আলাইহি হত বড় নবীর আশেক আছিল, যেত্তে একেবারে অবশ, নিজে চলাফিরা গরিত ন ফারের। এ টাইমর মইধ্যে তহন আঁরা ছাত্র দোহাজারী মাদ্রাসা। দেইদ্দে হুজুররে একজনে স্যান্ডেল ফরার। তো স্যান্ডেল ফিঁদিবার সুন্নত নিয়ম অইয়ে দে, স্যান্ডেল ঠেঙত দিবার সমত আগদি হন ঠেং দিবো? ডান ঠেং। তারফরে বাম ঠেং। খুলিবার সতি আগদি বাম ঠেং, ফরদি, ইয়ার ফরে ডেন ঠেং। ইয়ান অইলদে সেন্টল ফিঁদানির নবীর পদ্ধতি। কিয়র? সেন্টল ফিঁদানি। হাফেজ মাহফুজ সাব রহমতুল্লাহি আলাইহি, আল্লাহ কবররে জন্নতর বাগান বানাই দোক, আমিন। ইবা তো মাতি ন জানের। হুইল চেয়ারত। হুঁশ ঠিক আছে, শক্তি নাই। এই পরিস্থিতিত সুন্নতর হত বড় আশেক। যিবা সেন্টল ফিঁদের, ইবা আগদি ফিঁদাইবার সতি ফিঁদাইতো যারদে হন্নান? বাম ঠেং। ইবা ঠেং ইয়ান বলে এনগরি চিবি ধইরগে মেডিত। মাতি এন হই ন ফারের, আগদি ডেন ঠেং দেছে না, এন হই ন ফারের দে ইবা, ঠেং ইয়ান আলগাই ন ফারে ফান এনগরি চিবি ধইরগে। চিবি ধইরগে, যিবা সেন্টল ফিঁদের ইবা মনে গইরগে দে ফুল আইস্যে দে, ভারি অইয়ে দে, কেন আলগাই ন ফারের ফান দুনিয়াতে তুলিতো চার। তো দুনিয়াতে যেত্তে তুলিতো চার, হাফেজ হুজুরে এনগরি হান চাই ধইরগে। ধরি এরে ইশারা গরের দে, মানে আগদি ডেন ঠেঙত দে। আশেক কারে হয় দে ও? অবশ অই গিয়ই, নিজে চলাফিরা গরিত ন ফারের, আওয়াজ উদ্দা গরিত ন ফারের, এ টাইমত ফইজ্জন্ত সেন্টল ফিঁদানির সুন্নত্তান যিবা বাদ ন দে, ইবা আশেক অই ন ফারিবো ন? আল্লাহর পয়গাম্বরর মুহাব্বত, ভালোবাসা, ইয়ান যেতক্ষণ ফইজ্জন্ত অন্তরত মইধ্যে ন আইবো, মানুষ ইবা পরিপূর্ণ ইমানদার অইত ফাইত্তো নয়। আঁই হইদ্দে নয়, আল্লাহর পয়গাম্বরে বয়ান ফরমার, قال رسول الله, বেগ্গুনে হন সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, لا يؤمن أحدكم حتى أكون أحب إليه من والده وولده والناس أجمعين، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গাম্বরে ফরমাদ্দে, অতক্ষণ ফইজ্জন্ত হনিকিয়া পরিপূর্ণ ইমানদার অইত ন ফারিবা, যেতক্ষণ ফইজ্জন্ত আমি নবীর মুহাব্বত তোঁয়ারার অন্তরত, তোঁয়ারার বাফত্তুন, ফোয়াত্তুন, পৃথিবীর সব কিছুর চাইতেও আমি নবীর মুহাব্বত বেশ ন অইবো, ততক্ষণ ফইজ্জন্ত পরিপূর্ণ ইমানদার অইত ফাইত্তা নয়। তো নবীর মুহাব্বত ইয়ান অন্তরত থাআ ফরিবো। নবীরে মুহাব্বত গরইন্যার সংখ্যা সিওলফার মইধ্যে যদি দিন দিন বাড়ে দে অয়, আঁর হনো ক্ষতি অইবো না? ন মাতের। বেহেস্তর জাগা আঁগান শর্ট ফরিবো না? ন মাতের ও। কিছুদিন আগর রওয়ায়েত উগ্গা ফাইয়্যি দিয়া, জন্নত সংক্রান্ত, এডে আছে দে, জন্নতি অল বলে জন্নতত যঅনর ফরও জাগা হদ্দুর হালি থাই যাইবো। এবার উগ্গা নিম্ন শ্রেণীর ইমানদাররে আল্লায় জন্নত দিবো হয়তো 10খান দুনিয়া ফান। এবার 10খান দুনিয়া ফান যদি নিম্ন শ্রেণীর উনে ফাইদে অয়, এবার যারা নাকি আম্বিয়ায়ে কেরাম, আউলিয়ায়ে কেরাম, বড় পীর আব্দুল কাদের জিলানী, খাজা মুঈনুদ্দিন চিশতি, বাহাউদ্দিন নকশবন্দি, শিহাবুদ্দিন সোহরাওয়ার্দী, উসমানে হারুনি, ইমামে আজম আবু হানিফা, ইমামে শাফিঈ, ইমামে মালেক, ইমামে আহমদ ইবনে হাম্বল, এই বড় বড় আল্লাহর অলি অল যারা আছে, ইতারার জন্নত এবার হত অইবো ইয়ান চঅ। ইয়ার ফরে নিম্ন শ্রেণীর গো যদি 10খান দুনিয়া ফান অয়, মানুষ বেগ্গুন জন্নতত যাইয়েরে বলে, জন্নতর জাগা হদিন হালি থাই যাইবো। এতল্লা ভাই, অনে ন ডরাইয়ন, মানে যারে তারে কাফের ন বানাইয়ন, আল্লাহর ওয়াস্তে মহব্বত গরি হই। ফত্যেক বছর আইতে আইতে অনরার লাক্কে মহব্বত ন নিয়া, এই আবদারে হইদ্দে এরি। এনে যারে তারে কাফের বানাই দুজখত ঢুকাই ন দিয়ো, বেহেস্তর জাগা শর্ট ন ফরিবো, বেগ্গুন যাইয়েরে জাগা থাই যাইবো হদ্দে। দেখিয়ো নিয়া? বেহেস্তর জাগা ইয়ানে বলে আল্লাহরে হইবো, আল্লাহ, আঁরে ন আনি ফরিপূর্ণ গরিবা হইলা দে, ইয়াতে আঁরে কিয়া ন আইয়্যে? আল্লায় বলে নতুন গরি আবার কিছু মানুষ সৃষ্টি গরি জাগা ইয়ান ফরিপূর্ণ গরি দিবো। সুবহানাল্লাহ। এতল্লাই ও মুসলমান ভাই বন্ধু অল, মুরব্বি অল, সিওলবা এলাকার মুসলমান অল, ইয়ান অইয়্যে দে আশেকে রসুলর এরিয়া, ইয়ান অইয়্যে দে আল্লাহর নবীর মুহাব্বতর এরিয়া। এই জাগা ইয়ানর মইধ্যে খবরদার, ফাটাফাটি ন গরিবা, দলাদলি ন গরিবা, একজন আরেকজনরে কাফের ন ডাইবা, একজন আরেকজনরে বেদাতি ন ডাইবা, একজন আরেকজনরে ওয়াবি ন ডাইবা। আঁরা বেগ্গুনে চাইদ্দে হুকুম্মান আল্লাহর অইবো, তরিকা নবীর অইবো, হুকুম্মান আল্লাহর অইবো, তরিকা নবীর অইবো, ব্যাখ্যা ইমাম আবু হানিফার অইবো। এভাবে গরি হায়াত্তান হাডাইয়েরে যঅগই, হার জানাজাত হাইট্টে হাত্তু হাঁদত লওয়া ফরে, এহনো ফইজ্জন্ত হনিকায় ন জানে। খবরদার, ফাটাফাটি দলাদলি বেগ্গিন বাদ দঅ। ইন আর ন গরিবা, ঠিক আছে না রে বা? আল্লাহ তৌফিক দঅক, আমিন হঅ। ইনত লাভ কি? হনো ফায়দা নাই তো। ইনত শুধু এক্কান লাভ আছে, ইয়ান অইয়্যে দে ইয়ো কাফের অলর লাভ। আঁরারে এই হইজ্জা ইনত লাগাই রাইক্যে নি, সারা পৃথিবীর মইধ্যে নীরবে তারা মুসলিম দমন গরিবার পাঁয়তারা এবং গভীর চক্রান্ত ইতারা শুরু গরি দিয়ে। আঁরারে এডে ওয়াবি সুন্নির হইজ্জা লাগাই দিয়ে। আহা। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মহব্বত, ইয়ান ইমানল্লাই বুলি শর্ত। আল্লাহ আঁরা বেগ্গুনর কলিজাত দিলত নবীর মহব্বত দান গরক, আমিন। হওয়া নই ইয়া? এক্কান নবীর আজমত, আর এক্কান নবীর মহব্বত। মহব্বত ইয়ানত মেহনত লাগে। মহব্বত প্রমাণ অইবো দে কি দি? মহব্বত, মেহনত, এডে চাইরগুয়া চাইরগুয়া অক্ষর। শুধু উগ্গুয়া অক্ষরর মইধ্যে উগ্গুয়া নুক্তা এক্কা গরি লাড়াচাড়া গইল্লে দুনুয়া এক শব্দ। মেহনতর উঅদ্দির নুনর নুক্তা ইবা যদি এক্কা গরি নিচে আনি দিলে মহব্বত, মহব্বতর বার নুক্তা উয়া উঅদ্দি লই যাই দিলে মেহনত। ইয়ানর মানি কি? নবীর মহব্বত হয় দে ইয়ান মেহনত গরিয়েরে প্রমাণ দিয়া ফরে। কিয়র মেহনত গরিবো দে? 24 ঘন্টাত, প্রতি সপ্তায়, প্রতি মাসে, প্রতি বছরে, জিন্দেগির প্রতিটা মুহূর্তে আল্লাহর নবীর আদর্শরে বাস্তবায়ন গরো। সুবহানাল্লাহ। হনে কি হঅর আর তুঁই চাআ ন ফরো। ও জিরি মাদ্রাসার প্রতিষ্ঠাতা মাওলানা আহমদ হাসান সাব রহমতুল্লাহি আলাইহি, নাম হুইন্নন না অনরা? জিরি মাদ্রাসা। 1910 ইংরেজিত জিরি মাদ্রাসা প্রতিষ্ঠা অইয়্যে। 1901 ইংরেজিত আটাজারি মাদ্রাসা প্রতিষ্ঠা অইয়্যে। 1937-ত নাকি 38-ত? 37-ত পটিয়া মাদ্রাসা প্রতিষ্ঠা অইয়্যে। সেই হিসাবে জিরি মাদ্রাসার যিবা প্রতিষ্ঠাতা মাওলানা আহমদ হাসান সাব রহমতুল্লাহি আলাইহি, ইন ইবরতল্লা হঅনের ইয়া, বরখলা এক ওয়াজিব উবর, বন্দা বাশদ ফরজে আইন। এক সময় ইয়ান ওর বাড়ি নে সয়া, তা বাকান নাল বিসেন্ডল কেন মিলি গেল গই দিয়া। ওয়া, এক সময় জিরির মাওলানা আহমদ হাসান সাব রহমতুল্লাহি আলাইহি সফর গরিয়েরে আইয়ের। হাঁদত তৌলিয়া, তৌলিয়ার ভিতরে এডে ঢিলা, এডে মিসওয়াক, হ্যাঁ? ইন আছে। এক্কান অটলত গেইয়্যে, অটল, রেস্টুরেন্টরই আধুনিক নাম। ইন কি হয় দে, রেস্টুরেন্ট হয় দে না? এদিন এক্কান লই লাগি দে হডে ইয়ান? কুটুমবাড়ি বলে। আর এক্কান দেইক্যি দে ও শহরর মইধ্যে, ইয়ানর নাম বলে মেজ্জান হাইলে আইয়্যো। তা আঁই দে এডে হাইয়েরে মাইনষে টিঁয়া দে না? হয়তো টিঁয়া কেন ন দি, তা আঁই দে মেজ্জান হাইলে তো মাইনষে টিঁয়া ন দে, আবার টিঁয়া ন দি গেলে। কিয় ন অইয়া? আল্লাহ। এক্কান হোটেলত ঢুইক্যে হন, মাওলানা আহমদ হাসান সাব রহমতুল্লাহ আলাইহি। মাওলানা আহমদ হাসান সাব রহমতুল্লাহ আলাইহি, ইবা এনক্কু মকবুল মানুষ দে, ঘর ইয়ানর মইধ্যে যেদুগ্গুনে জাগিত্তাই ফন্না ফরিগিয়ে, জগৎ বাছা মুফতি অদ্দে জগৎ বাছা অলি অইয়্যে দে। সুবহানাল্লাহ। মুফতি আজিজুল হক সাব রহমতুল্লাহ আলাইহি, মাওলানা আহমদ হাসান সাব রহমতুল্লাহি আলাইহির ঘরত জাগির। মুফতি নুরুল হক সাব রহমতুল্লাহি আলাইহি, মাওলানা আহমদ হাসান সাবর বাড়ির হানা হাইয়্যে। জিরির সাবেক মুহতামিম মরহুম শাহ মুহাম্মদ তৈয়ব রহমতুল্লাহি আলাইহি সেই ঘরর হানা হাইয়্যে। বর্তমান জামিয়া পটিয়ার শাইখুল হাদিস সদরে মুহতামিম, আল্লাহু আকবার। এহন এন ভাবে অসুস্থ দে হাসপাতালর বেডর মইধ্যে আছে। হাফেজ আহমদুল্লাহ সাব মুদ্দাজিল্লুহুল আলী, ওই আহমদ হাসান সাব রহমতুল্লাহি আলাইহির নাতি, আবার আহমদ হাসান সাবর বাড়ির হানা হাই লেহাফরা গরি গিয়ে। বেগ্গুন জগৎ বাছা বড় বড় আলেম। আল্লাহ হাফেজ আহমদুল্লাহ সাব হুজুররে আঁরার মাঝে আবার সুস্থতার সহিত ফিরাই দোক, আমিন। দরসে হাদিস, পটিয়ার দরসে হাদিস হাঁদের, দারুল হাদিস হাঁদের? এই মানুষ, এই উচ্চ মাফর মানুষ এই জমানাত খুব নায়াব, ফাওন বেশি কঠিন। যিবার জাহেরি সনদ এক ওয়াসেতায় ডাইরেক্ট শাইখুল হিন্দ মাহমুদ হাসান দেওবন্দি ফইয্যন্ত, বাতেনি এলমর সনদ এক ওয়াসেতায় আশরাফ আলী থানভী রহমতুল্লাহ আলাইহি। এত বড় আলেম। আল্লাহ হুজুররে সুস্থতার হায়াত দান গরুক, আমিন। জিরির আহমদ হাসান সাব উটলত ঢুইক্যে, ঢুকিয়েরে বলে এডে কর্মচারীরে ডাইয়েরে হঅদ্দে, ওই কে ইয়ো? আঁই তো চিয়ার টেবিলত ন হাই। আঁরে এডে নিচে দিত ফারিবা না? ঢাহাদি একজনে মাতি উইট্যে, হুজুর, চিয়ার টেবিলত হন আরাম না? যারা আশেক ইতারা হালাল হারাম ন তুয়ায়। ওই হ, যারা আশেক, হালাল হারাম ইন ন তুয়াই। ইতারা শুধু এক্কান জিনিস তুয়াই, ইয়ান কি, আঁর নবীয়ে গরিগ্যে নে, আঁই গরি। আঁর নবীয়ে মানা গরিগ্যে নে, আঁই ন গরি। বস। ইতারা আর ইয়ান হালাল, ইয়ান আর ইন ন তুয়াই। মাওলানা আহমদ হাসান সাব রহমতুল্লাহ হদ্দে, ও হালাল হারাম ইন ফতুয়া দিবল্লাই তো আঁই এদ্দুর ন জানি। তো তুই ন হদ্দে, নিজে কা হাইতো চর? হদ্দে আঁই ন হাইদ্দে, আঁর নবীয়ে জিন্দেগিত ন হাইয়ে, তল্লা আঁইও ন হাইদ্দে। সুবহানাল্লাহ। নিচে দস্তরহানা, দস্তরহানা মানে ইয়ান এরিয়া। আঁরা রুমাল এক্কান লই দে, ইয়ান শুধু রুমাল নয় তো। উজু বানাইলে গামছা, বালুশ ন তাইলে মুড়িলে বালুশ, জাফাইবল্লা কিছু ন তাইলে বেডশিট, ফঅরি বাঁধা ফইল্লে ফঅরি। আবার যদি হনো ইক্কা গেইয়ে দে দস্তরহানা নাই, দস্তরহানা। ও, আবার যদি মাদ্রাসাল্লা চাঁদা টাঁদা তুলা ফইল্লে ইয়ো, টান ন। আল্লাহু আকবার। এইল্লা এক্কান রুমাল সব সময় থাহে। তো মাওলানা আহমদ হাসান সাব বলে উটলর মইধ্যে বইয়েরে নিচদি এইল্লা দস্তরহানা বিছাইয়েরে হার। ঢাহদি বলে চেয়ার টেবিলত বইয়েরে জেন্টলম্যান দুয়া ভদ্রলোক। উনে কেন গরিগ্যে? ভদ্রলোক মানে জেন্টলম্যান ইংরেজি অইয়ে না? ও ন জানি দিয়ে টান ন। কিছুদিন আগে উগ্গুয়া ট্রান্সজেন্ডার নাকি বাইর দে। ও, শিখতে ন হষ্ট অইয়ে দে, ইন আঁরা জানি ন। ঠাঁস ঠুস ইন ন জানি। আল্লাহু আকবার। ওই ভদ্রলোক দুইজন, ইতারা ওই চেয়ার টেবিলত বইয়েরে চা হাদ্দে বাঁতে, বিড়ি হাদ্দে দেনাতে। চাইয়ো ইয়া কেন মুসিবত। হমাসম বিড়িও বাঁতত অইতো, চাও ডেনাতত অইতো, হনো ডইল্লা মানি লোয়া যাইতো, তগ্গই দেরুয়ার, তগ্গই। কিন্তু ইয়ে ডাইরেক্ট উল্ডুয়া। চা হন আতত? বাঁতত। সিগারেট ডেনাতত। হার। ইন্দি হারও, ও মাওলানা আহমদ হাসান সাবর ইক্কা চারও। কিয়ল্লা চাদ্দে? হদ্দে ইয়ে হইল্লা মানুষে। চাওয়া। উনরে দুনিয়ায় ন ফাইদে ন নিয়া। এনকেন ফল তাই। এদি চেয়ার হালি আছে, নিচে বই চাওয়া ফল অন্নান হাদ্দে। আর দুনিয়ার জগৎ ইবারে ফল হদ্দে। ইবা ফল ন ওয়া, ইবা জমিদারর ফুয়া জমিদার। ইবা ফল না? ইমামুল আতকিয়া আহমদ হাসান শাহ, وجودش در جهان پیغام رحمت، حیات پاکش نقش هدایت، بگو این گلشن قرآن و سنت. মাওলানা আহমদ হাসান সাব রহমতুল্লাহি আলাইহি। ইতারার ইক্কা এক্কা এক্কা চার, হদ্দে উন আঁরা এনগরি গিঁয়ে গিঁয়ে কে চার, গিনে গিনে কে চার। হতন বাদে হদ্দে ও মৌলভী সাব, তোঁয়ারার দেশর মইধ্যে কুত্তা তুত্তা আছে না? হদ্দে নাই কি? তো কুত্তা কি হায়? ইয়া মানি, ওইবারে ঘিন দের দে। তুই ইবা যেভাবে সুন্নত তরিকায় ভাত হার, অউল্লুন ফুসিয়েরে হার, হাদিস আছে, يلعق أصابعه الثلاث, হুজুরে তিন অউল দিয়েরে ছাড়িয়েরে হাইতো, আবার দস্তরহানা বিছাই হাইতো, দস্তরহানাত্তু কিছু ফরি গেলে ইন লইয়েরে হাইতো, আড্ডি এনেক্কা সুঁইয়েরে হাইতো। ইন তিন ইবা যেত্তে সুন্নত অনুযায়ী হার, ওই আড্ডি যেত্তে সুঁয়ের, উনে ডাক মারের দে, "ও মৌলভী সাব, তোঁয়ারার দেশর কুত্তায় কি হায়?" তো মাওলানা আহমদ হাসান সাবে জোয়াব দের দে, হদ্দে আঁরার দেশর কুত্তায় ডেনাতে সিগারেট হায়, বাঁতে চা হায়। ইমামুল আতকিয়া আহমদ হাসান শাহ, ইমামুল আতকিয়া আহমদ হাসান শাহ, وجودش در جهان پیغام رحمت، حیات پاکش نقش هدایت، بگو این گلشن قرآن و سنت. উম্মত হিসাবে নবীর কৃতজ্ঞতা শুকরিয়া আদায় গইত্তো চাইলে হউয়ান জিনিস দিয়া ফরিবো নবীরে, হঅ চাই অবাব। 1 নম্বর আজমতে রসুল, আঁরার নবীর বড়ত্ব অন্তরত রাআ ফরিবো। আঁরার নবী বড়, হইল্লা বড় দে, আল্লাত্তুনও বড় নে? চাইয়ো আবার, নবী বড়, আল্লার ফরে সব কিছুর ঊর্ধ্বে একমাত্র স্থান মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। যারা নবীর আশেক অল আছে, ইতারা আল্লার নবীর বড়ত্ব বয়ান গরি মাইনষরে বুঝাইয়ে দে। ইন হনো কোরআন হাদিসর হতা নয়, এনে মাইনষে বুঝিবার লাই। ও আঁরা গুরা তাইতে হরুফে হেজাইয়া ফইরগি দুয়া, আলিফ বে তে সে, অথবা আলিফ বা তা সা, যে জিক্কাত ফইরগি ইটা ন অইবো। এডে উগ্গুয়া হরফ আছে দে লাম, আর উগ্গুয়া হরফ আছে দে মিম। লামর ফর দ্দো, লামর দ্দো মিমর মাঝখানে আর হনো হরফ আছে না? ফরি চঅ না। আলিফ, বা, তা, সা, জিম, হা, খ, দাল, দাল, র, জা, সিন, শিন, সদ, দদ, ত, জোয়া, আইন, গাইন, ফা, কফ, কাফ, লাম, মিম। হদ্দে লাম এবং মিম আল্লার নবীর স্থান, আল্লার ফরে সব কিছুর ঊর্ধ্বে। এই জিনিস্সান যদি তোঁয়ারা কোরআন, হাদিস, ইজমা, কিয়াস ইত্যাদি দলাইল ইস্তেদলাল ইন যদি তোঁয়ারা ঠার ন ফদ্দে অয়, তইলে এদ্দুর অইলেও বুঝি লও হমাজ হমিয়া। আলিফ বা ফরি গিয়ো দে এডে যেন লামর ফর ফর মিম, আল্লাহ শব্দ ইবা লেইতে এডে দুয়া লাম, রসুলর নাম মুহাম্মদ লেইতে এডে দুয়া মিম, লামর উদ্দি উগ্গুয়া তশদিদ আছে, ইবা অইয়্যে দে উলুহিয়তর তাজ, মিমর উদ্দি উগ্গুয়া তশদিদ আছে, ইবা অইয়্যে দে রেসালতর তাজ, আল্লাহর ফর ফর কেবলমাত্র আঁরার নবীর স্থান। সুবহানাল্লাহ। তইলে আঁরার নবী বড় মানি আল্লাহর ফরে সব কিছুর ঊর্ধ্বে। 2 নম্বর হইলাম দে মুহাব্বতে রসুল, নবীর মুহাব্বত অন্তরত রাখবেন। 3 নম্বর সুন্নতে রসুল, যে পরিস্থিতিত থাইবেন তহন নবীর আদর্শ, নবীর সুন্নত অনুযায়ী চলিবেন। আর এক্কান আঁই অনরার মুহাব্বতর মানুষ হিসাবে, আর এক্কান অনরার ফোয়া হিসাবে, ভাই হিসাবে, বউত মুরব্বি অল আইস্যন দে, অনর নাতি অনরে এক্কান আবদার গইল্লে অনে ন রাইবেন না? অ দাদা, আব্বু, অনরা ন রাইবেন না আল্লাহ দিলে? ইয়ান অইয়্যে দে, আজিয়াত্তুন আঁরা বেগ্গুন নিজে নিজে প্রতিজ্ঞা গরি, একজন অপরজনরে বেদাতি ন ডাইক্যুম, একজন অপরজনরে ওয়াবি ন ডাইক্যুম, একজন অপরজনরে কাফের ন ডাইক্যুম। আঁর উগ্গুয়া ভাই যদি ভুল গরে, আঁই যেদ্দুর ফারি শালীনতার সহিত, ভদ্রতার সহিত ইবারে বুঝাইয়েরে সঠিক ফথে আনিবল্লা চেষ্টা গরিয়ুম। আঁই যত বুঝাইয়ুম, চেষ্টা গরিয়ুম, সোয়াব ফাইয়ুম। ইবা যদি ন বুঝিয়েরে যদি গরিয়ে দে অয়, আল্লায় মাফ গরি ইবারে বেহেশত দিলে আঁর গানত্তুন সওয়াব ন ফরিবো। আর বুঝিয়েরে যদি গোঁয়ারাই গরিয়ে দে অয়, আলাইকাল বালাগ ওয়া আলাইনাল হিসাব, আঁর হাম ফোঁছাই দঅন, হিসাব লইবো দে আল্লায়। এডে মারামারি যুদ্ধ ফাটাফাটি দিয়েরে লাভ কি? ইনত্তুন বেগ্গুনে বিরত থাইক্যুম। ঠিক আছে না? আল্লাহ দিলে, আল্লায় তৌফিক দান গরুক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم آمين. اللهم لا أحصي ثناء عليك أنت كما أثنيت على نفسك. لا إله إلا أنت سبحانك إني كنت من الظالمين. اللهم لا مانع لما أعطيت ولا معطي لما منعت ولا ينفع ذا الجد منك الجد. ربنا فاغفر لنا ذنوبنا وكفر عنا سيئاتنا وتوفنا مع الأبرار. يا حي يا قيوم برحمتك نستغيث. يا حي يا قيوم برحمتك نستغيث. اللهم إنك عفو كريم تحب العفو فاعف عنا. اللهم إنك عفو كريم تحب العفو فاعف عنا. اللهم أرنا الحق حقا وارزقنا اتباعه، وأرنا الباطل باطلا وارزقنا اجتنابه يا رب العالمين. اللهم إنا نسألك رضاك والجنة، ونعوذ بك من سخطك والنار. ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। সিকলবাহা আল মারকাজুল ইসলামী কিন্ডারগার্ডেনর বার্ষিক সিরত কনফারেন্স সমাপ্ত গরি আঁরা কিছু গুনাহগার গোলাম অনর হাঁছে ভিক্ষুকর মতো দুইয়ান হালি হাত টানি ধইরগি। আয় আল্লাহ, অনে দয়া গরি আঁরা প্রত্যেকর জীবনর সমস্ত গুনাহ খাতা মাফ ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁরা যারা হাত টাইন্যি, আঁরার অনেকর মা নাই, অনেকর বাপ নাই, অনেকর মা বাপ উভয়জন নাই, অন্ধকার কবরর মইধ্যে শায়িত আছে মালিক। হন অবস্থাত আছে ন জানি মৌলা। আঁরার মা বাপ, দাদা দাদি, নানা নানি, আত্মীয় স্বজন, বিশেষ গরি মাদ্রাসার পার্শ্ববর্তী এলাকার কবরস্থানত যেদুগ্গুন মুর্দা অল শুই থাইক্যে, বেগ্গুনর কবররে রওজাতুম মির রিয়াজিল জান্নাহ বানাই দন আল্লাহ। ইয়া আল্লাহ, যেদুগ্গুন বিয়ারাইম্মা অল আছে, শেফায়ে কুল্লিয়া আজেলা নসিব ফরমা। যেদুগ্গুন মাইনষে আজিয়া দোয়ার আবেদন গরিগে, বেগ্গুনরে শেফায়ে কুল্লিয়া আজেলা নসিব ফরমা। আয় আল্লাহ, প্রত্যেকর দিলর মনর সমস্ত মুবাহ হাজাত ফুরা ফরমা। আয় আল্লাহ, আঁরা বেগ্গুনরে ইজ্জতর হায়াত দান ফরমা, ইজ্জতর হায়াত দান ফরমা, ইজ্জতর রিজিক নসিব ফরমা। আয় আল্লাহ, যেদিন অনে তলব গরিবান, আঁরা বেগ্গুনরে খাতামা বিল ঈমান, ইজ্জতর মউত নসিব ফরমাইয়ন আল্লাহ। ইয়া আল্লাহ, এই মাদ্রাসারে কবুল ফরমা। মাদ্রাসার প্রতিষ্ঠা লগ্ন অইতে যারা খেদমত গরিগে কবরর বাসিন্দা গিয়ে কবররে জান্নাতর বাগান বানাই দিও। এহন যারা খেদমত গরের, তারার সমস্ত খেদমতরে কবুল ফরমা। এই মাদ্রাসার উসিলায় এলাকার প্রতিটি ঘরে ঘরে বিশুদ্ধ কোরআনর তেলাওয়াত প্রতিষ্ঠিত গরি দঅ, সুন্নতর পরিবেশ কায়েম গরি দঅ, আঁরা বেগ্গুনর অন্তরত নবীর মহব্বত সৃষ্টি গরি দঅ। আয় আল্লাহ, আজিয়ার মাহফিল উপলক্ষে যেদুগ্গুন মাইনষে সহযোগিতা গরিগে, টিঁয়া দি, ফইসা দি, শ্রম দি, মেধা দি, ফরামর্শ দি, বেগ্গুনর সহযোগিতারে কবুল গরি নি'মাল বদল নসিব ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আয় আল্লাহ, আঁরা যারা হাত টাইন্যি আঁরার ভিতরে অনেকে অসুস্থ, পর্দার আড়ালে অনেক মা বইন অলে হাত টাইন্যে দে অসুস্থ, বেগ্গুনরে শেফায়ে কুল্লিয়া আজেলা নসিব ফরমা। আয় আল্লাহ, সারা বিশ্বর মজলুম মুসলমান অলরে ভরপুর সাহায্য ফরমা। আয় আল্লাহ, বিশেষ গরি ফিলিস্তিনর গাজ্জার মুসলমান অলরে হেফাজত ফরমা। আয় আল্লাহ, ইহুদি অলরে দৃষ্টান্তমূলক শাস্তি দি সারা বিশ্বর মুসলমান অলরে শান্তি গরি দন আল্লাহ। বিশ্ব মুসলিম নেতা অলরে এক এবং নেক বানাই দন আল্লাহ। বেগ্গুনর কলবর মইধ্যে জিহাদর গুরুত্ব জজবা পয়দা গরি দন আল্লাহ। আয় আল্লাহ, সারা বিশ্বর মজলুম মুসলমান অলরে ভরপুর সাহায্য ফরমা। জালেম অলরে নিস্তে নাবুদ গরি দন আল্লাহ। আয় আল্লাহ, ন জানি হন দিন হন টাইমত হন জাগাত মৃত্যুবরণ গরি। আঁরা বেগ্গুনরে মৃত্যুর বিছানাত খাতামা বিল ঈমানর দৌলত নসিব গরিগন আল্লাহ। ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. بجود سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، وسلام على المرسلين، وسلام على المرسلين، والحمد لله رب العالمين، وارحمنا معهم برحمتك يا أرحم الراحمين.